1등급 콘덴싱은 이렇게 전기 물이 차는 이 소리가 무슨 달팽이 맞잖아. 그런데 네. 이거 혹시 끝날 수도 있어요? 네. 몇 골 쳐야 될 수도 있고 몇 골 들어. 이런 거 시간 되고. 실어봅시다. 재료 챙기는 거 알려주신 거죠? 네, 이제 그렇죠. 이제 재료 챙겨서 이제 아침에 준비 좀 해서 이제 출동해야죠. 후드도 바꿔야 되고 가스레인지도 바꿔야 되고 인덕션도 바꿔야 되고 보일러 배관 청소도 해야 되고 대리석 크랙 복원도 해야 되고 열쇠도 바꿔야 되고 세면대도 바꿔야 되고 거울장 바꾸고 구멍 복원하고 전기 작업하고 재단 설치하고 또 집 장판도 깔아야 되고 보일러도 교체해야 되고 뭐 한 10대까지 나오겠네. 하루 만에 빨리 깔끔하게 다시 다음 사람 받을 준비를 해야죠. 부분 수리의 최고가 이제 실전하러 갑니다. 8시에 모여서 장비 체크하고 9시 정도에 출발합니다. 오늘은 홍성으로 가는데요. 날이 조금 흐린 것 같아요. 오늘 현장하시는 교육생 대표님들은 작업이 많아서 배울 게 많겠네요. 또 가봐야죠. 뭐 세상에 변수는 많아요. 매일같이 변수를 해결하면서 살아가고 있어요. 여기는 어디예요? 여기는 세면대랑 욕실장 사는 곳입니다. 만든 거 이거 이시면 있어요? 여기서 멈춰야 되지. 그리고 있어. 얘는 근데 계량이 좀 콘덴 콘덴싱은 이렇게 거기다가 수dol을 넣는다. 이 소음이 안 나려면 전동 역할을 잘해야 돼. 이거 알고 있어. 이 소리가 그래서 방 준다. 네. 이제 그냥 때리게 되니까. 네. 원래 현장은 딱 생각. 야, 인생 기호차도 없이 딱 맞아 들어갔네. 와. 어차피 맛은 필요 없고. 아니지, 아직 안 되지. 올려야지 올려야지. 그래. 아. 시골 다워. 목숨도 얘는 하나, 여기 또 하나. 여기 기통이 있다면 100% 깨져. 야, 우측 높은 것 같은데? 대표님 뭐 하실 거예요? 실리콘 교육합니다. 삭삭삭삭. 이렇게 끝. 얇게 쏘는 게 기술이에요. 두껍게 쏘는 거. 자, 이 상태에서 그러면 얘도 똑같다. 얘도 마찬가지로 꺾어서 이걸 이렇게 90도 각에서 약간 꺾는다 생각하고 쏘면서 당기고. 물이 차는 보통이 끝났습니다. 탈출. 아침 8시에 우리가 만나는데 날이 깜깜해졌어요. 오늘 작업한 거 너무 많아서 그런데 한번 볼로 교체했고 난방관 청소 그리고 편난방 해결했습니다. 1등급 컨덴싱이라서 호스 연결했고 자,
여기 낮은 가스 다이를 들어 올려서 작업을 했고 가스 이종면을 갖고 있어서 가스 배관 정리해서 처리하였습니다. 후드 막후드에서 이제 스패너로 바꿔서 후드를 교체했고 그 다음에 인덕션 하이라이트 달았고 서랍 작업해서 여기 전기가 없어서 전기 작업했고 그 다음에 여기 실리콘 작업을 진행하였습니다. 수전에 물이 새가지고 수도꼭지도 새로 준비해서 새거 현장 조달해서 현장에서 작업 마무리하였습니다. 안방에는 일단 여기 오래된 환풍기를 하나 바꿨고 그 다음에 실리콘 작업했고 그 밑에 코킹 작업도 진행하였습니다. 애교지 애교 여러분 서비스 보시다시피 거울 뜯어내고 장 뜯어내고 슬라이딩 싹 그렇지 그리고 세면대 철거하고 세면대 다시 설치 마무리 전등 옮기고 전등 이 뒤에 있었어요. 전등 다시 옮기고 환풍기 하나 간단하게 바꿨습니다. 오늘 또 임무 완수. 네 가는 길에 또 놓쳤어요. 이걸 바꿨네 또. 그리고 또 코코 인터폰 저기 또 인터폰까지 바꿨어요. 원스톱 서비스 원스톱 원데이 하루 만에 끝났습니다. 아우 다쳤어요. 출퇴근합니다. 한꺼번에